मे संविच्च मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे शेरं च मे लयश्च मर्दं च मे मृतं च मे यक्ष्मं च मे नावैश्च मे जीवातुच्च मे दीर्घायुत्वं च मे निमित्रं च मे भयं च मे शतं च मे शैलं च मे शोषा च मे शिरं च मे। ఓం శాంతి శాంతి శాంతి। చుట్టూ తిప్పేసేయండి। యజ్ఞపురుషాయ నమః। పంచోపచార పూజాం కరిష్యే। ఓం హం ఓం లం హమి ఓం అం ఆకాశతత్వాత్మనే गंध पुष्पं परिकल्पयामि दर्शयामि। ओम वं अमृततत्त्वात्मने अमृतोपहारं नैवेद्यं। ధర్మాణి కనుమల పూజ అయింది. మనకేంటంటే ఈ ద్రవ్యాలు తీసుకోవాలి, నెయ్యి దాంట్లో అమ్మ ఒకసారి నమః ఓం శ్రీ గణేశాయ నమః ఓం శ్రీ దత్తాత్రేయాయ నమః ఓం శ్రీ వాదాకలా సంకల్ప సిద్ధిః దాసో కలియుగే ధర్మశ్రీ సర్వే శ్రీఘ్రం సంకల్ప సాధనం సకృదాచరణమాత్రేణ భోగమోక్షప్రదాయకం గౌరీ శృంగే హోదహాగమతృక్షోమజమతుం దిప్తేజమహారత్రహేమమండలమధ్యగం సింహాచలం ప్రసన్నం పరమేశ్వరం మండస్మిన్ ముఖాంబోధశంకరపరః పార్వతీ శ్రీదేవ్యౌవాచ దేవ దేవ మహాదేవ లోకశంకర శంకర మంత్రజే మహేశలం విష్ణుదేవాకర్ణ్యः పార్వత్యా పరమేశ్వరः యో భూమండలం దృష్టం గౌరీ చిత్రాణి దర్శయన్నుభృంఘాచలప్రాంతే మహారణ్యే సుగంధే ప్రవ్యాహర్తుమాయాంతం गुरु ब्रह्मा गुरुकान्तिसमुच्युतिः वैडूर्य सदृशस्फूर्तिश्चलत् किञ्चित् जटाधरः नीलकनीलकः भूवक्षश्मश्रुनीलाङ्गः। స్వామివారు సంపూర్ణమైన అనుగ్రహం కలిగితేనే ఆ దీక్షలో ఎటువంటి విఘ్నాలు ఆటంకాలు లేకుండా జరగడం అనేది జరుగుతుంది. నేను మొన్న 10 రోజుల క్రితం వచ్చినప్పుడు చెప్పారు కదా, రోజు స్వామి హోమం చేస్తున్నాము, దీక్ష చేస్తున్నాను అంటే చాలా సంతోషపడ్డాను. ఎందుకంటే అసలు ఒక మనిషి దత్తనామం అనుకోండి, భూర్భువస్సురవిద్మోదః ధ్యానం ఓం జగదం కరుకుందాయ సచ్చిదానందమూర్తయే దత్తాత్రేయాయ యోగేంద్రేంద్రాయ పరమాత్మనే కదా జోగి కదా భోగి కదా నగ్నపిజాచమదో దత్తాత్రేయో హరిసాక్షాత్ మృత్యుముక్తే ప్రదాయకः వారణాది పరస్నాహి కులః పరజపాధరः మహురి ప్రభిక్షాజీ దిగంబరः ఇంద్రనీలా సమాకార చంద్రకాంతి సముచ్యతే వైడూర్యస్ఫూర్తిశ్చనకించిజ్జనాధనాకదావయుక్తాక్షోచించనీలకనీలకహ దీర్ఘమాహు అట్లనండి, గ్లాస్ అట్లా పట్టుకోండి. దీర్ఘమాహు పాండి చిదబల్వ జానుపూర్వైక జంగ గూడగుల్భాకుర్మృష్ణ రక్తారవింద సదృశ రమణీయ పదాధర చర్మాంబర ధరో యోగి స్వట్టుగామి క్షణే క్షణే జ్ఞానోపదేశ నిధోవిపధరణ దీక్షితః రుజుకాజో కుంభయ కుంభయ జయం జయం మారయ మారయ నమః సంపన్నాయ సంపన్నాయ స్వాహ కోటే కోటే పరమంత్ర పరయంత్ర పరతంత్రాన్ని జంతి జంతి గ్రహాన్ నివార నివార యాలేన్ వినాశ వినాశ దుఃఖం హర హర దారిద్ర్యం విద్రా విద్రామి దేహం కోటే సర్వమంత్ర స్వరూపాయ యంత్ర స్వరూపాయ తంత్ర స్వరూపాయ సర్వపల్లవ స్వరూపాయ మహాసిద్ధిదాయ స్వాహ. ఇంద్రిణీ శాంతికర్మణి ఓజస్కామో అశ్వత్థమూలే స్త్రీకాయై సహకార్యే జ్ఞానార్థే తులసీమూలే గర్భగే ధనార్థే ధనార్థేభి క్షేత్రకార్యే సర్వదర్శనన్నాభమాత్రే జలే స్థిత్వా భానుమాలోక్యయో జపే యుద్ధేవాజాశ్రవాదేవ సహస్రేణ జయోభేత్కంఠమాత్రే జలే స్థిత్వా యో రాత్రౌ కవచం పడేర్జరాపస్వృతకుష్ఠాదే తావజ్వరనివారణం యత్రే స్యాత్ రమ్యఛత్ర జయ గురుదేవ దత్తా దిగంబర దిగంబర శ్రీపాదవల్లభ దిగంబర దిగంబర శ్రీపాదవల్లభ దిగంబర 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 శ్రీపాదవల్లభ దిగంబర దిగంబర శ్రీపాదవల్లభ దిగంబర పరబ్రహ్మ తస్మై శ్రీ గురవే నమః. మాలా కమండలం అధకరు పద్మ యుగ్మే మధ్యస్థ పాణి యుగళే ఢమరు త్రిశూలే యశస్య ఊర్ధ్వ కరయోః శుభ శంఖ చక్రే వందే. దీంట్లో నెయ్యి కొబ్బరికాయ పెట్టాలి, పెట్టుకోండి. పెడితే నేను మూడేస్తాను. ఇది నెయ్యి కొబ్బరికాయ అనమాట. పైకి దత్తాత్రేయ స్వామి వారి దగ్గరికి లోపల పెట్టండి, చిన్నగా పెట్టండి. నేను పట్టుకున్నాను, ఇబ్బంది లేదు. అన్నీ అక్కడికే చెప్తా విడిగా సంచిలో పెద్ద సంచిలో తర్వాత పెట్టిస్తాను. ఇది ముడేయాలన్నమాట. ముడేస్తే జారిపోకుండా దీని వరకు ఉంటుంది. ఏమరా అది సరే అవుతుంది, ఇబ్బంది లేదు. అది సరే అవుతుంది, ఇబ్బంది లేదు. అది వచ్చింది. దేహి దదాతో విభూతి పెట్టుకున్నాను. ఇది కూడా ఇది కూడా పెట్టు. ఒక్కొక్క అమ్మ ఒక్కొక్కరికి ఒకటి ఇద్దాం అనండి. భవతి భిక్షా అనండి. భవాన్ భిక్షాన్ దేహి దదాతో దేహి దదాతో అని కొడుకు కూడా ఒకటి తీసుకోండి. భవాన్ భిక్షాన్ దేహి దదాతో అనండి. భవాన్ భిక్షాన్ దేహి దదాతో సిద్ధ్రస్తు అనండి. భవాన్ భిక్షాన్ దేహి దదాతో భవాన్ భిక్షాన్ దేహి దదాతో భవాన్ భిక్షాన్ దేహి దదాతో. అయ్యా అమ్మ అందరూ వచ్చినట్టే కదా. హే త్ర్యంబకే గౌరీ నారాయణి నమోస్తుతే. పసుపు కుంకుమ పెట్టండి అమ్మ. మధ్యలో పెట్టినా పర్వాలేదు, మధ్యలో ఇట్లా పెట్టేసి ఎట్లయితే స్వామికే కదా ఒక్క చెప్పేది గుర్తుండేది. ఇట్లా మధ్య ప్రణాయ స్వాహ పానాయ స్వాహ సమానాయ స్వాహ సమానాయ స్వాహ బ్రహ్మణే స్వాహ. నమస్కారం చేసుకోండి. ఆజమనం సమర్పయ మనోన్మనాయ మహాతాంబూలాన్ సర్వోభ్య ఇట్లా పట్టుకొని తాంబూలాన్ సర్వోభ్య ఘోరేభ్యో ఘోరేభ్యో రుద్రేభ్యో నమస్తే అస్తు రుద్రరూపేభ్య కర్పూరాజంగణ నీరాజంతర్భ్య పరమేశ్వర జనార్దన జనానారవిందార్పణమస్తు. శ్రీ అనఘ సంపూర్ణ అనుగ్రహ కటాక్ష యజమాన మనోవాంఛితరస్తు రాజద్వారే రాజమే సర్వదా సర్వకార్యేషు అనుకూల్యతా సిద్ధిరస్తు విజేతా సిద్ధిరస్తు. దిగంబరా దిగంబరా శ్రీపాదవల్లభ దిగంబరా ఒక పక్క ఎక్కడ పెట్టుకున్నా సరే ఇవ్వండి, ఇట్లా పెట్టుకోండి. వెళ్ళేటప్పుడు కార్లో డైరెక్ట్గా పెట్టుకోవచ్చు. ఇక్కడ నుంచి కొంచెం తీసుకెళ్ళి ఇట్లా దిగంబరా దిగంబరా శ్రీపాద వల్లభ దిగంబరా దేవతా ధ్రువ శ్రీపాద శ్రీవల్లభ శ్రీ నరసింహ సరస్వతి శ్రీ గురు దత్తపాద సేవ ధ్యాన అనురాగ కటాక్ష మనోవాణి సిద్ధిరస్తు. జై గురుదేవ జై దిగంబరా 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 శ్రీపాద శ్రీవల్లభ శ్రీ నరసింహ సరస్వతి శ్రీ గురు దత్తపాద సేవ ధ్యాన అనురాగ ఉడికాలు పెట్టి దానిలో కూర్చోండి. అది మీ మధ్యలో పెట్టుకుంటే సరిపోతుంది. దిగంబరా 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 జై జై గురుదేవ జై గురుదేవ దత్త జై గురుదేవ. శ్రీపాదవల్లభ దిగంబరా దిగంబరా శ్రీపాద అందరి తరపున దండం పెట్టుకుని చక్కగా తప్పకుండా అమ్మా, అందరూ బాగుండాలి. Hari Om Tat Jai Guru Datta, Hari Om Tat Jai Guru Datta, Hari Om Tat Jai Guru Datta. అది ఎదురుకి వెళ్ళండి అంకుల్. రైలు పట్టుకుని ఎక్కడ వద్దులేండి. హరి ఓం తత్ సత్, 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 హరి ఓం తత్ సత్. చెప్పు లేకుండా కింద పెట్టించేది కాదు. అలాగే నడుస్తారు.